ޑީޕީއެސް ޓެލެކްލާސް. ފިލާވަޅަށް ދިޔުމުގެ ކުރިން ހިނގާދޯ ހުރިހާ ކުދިންވެސް ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ދެން ހިނގާދޯ މިއަދުގެ ފިލާވަޅުގެ ލާނިން އިންޓެންޝަން އަދި ސަކްސެސް ކްރައިޓީރިއާއަކީ ކޮބައިތޯ ބަލާލަން. ލާނިން އިންޓެންޝަން. މިއަދުގެ ފިލާވަޅުން ތިޔަ ކުދިން ދަސްކުރާނީ ތާނައިގެ އަކުރުތަކާއި ފިލިތައް އެކުލަވާލައިގެން ކިޔަން. އަކުރާއި ފިލި ތަރުތީބު ވެފައި ހުންނަ ގޮތް ދެނެގަތުމުން، އަކުރާއި ފިލި ބޭނުންކޮށްގެން ރަނގަޅަށް ކިޔާ މާނަ ދޭހަކުރަން. ސަކްސެސް ކްރައިޓީރިއާ. މިއަދުގެ ފިލާވަޅުން ތިޔަ ކުދިން މޮޅުވާނީ އަކުރުގަ ފިލި ޖަހާ ގޮތް ދެނެގަތުމުން، ފިލީގެ އަޑުތައް ދެނެގަތުމުން، އަދި އަކުރާއިއެކު ފިލި ޖަހައިގެން ބަސް ކިޔުމުން. މިއަދުގެ ދިވެހި ގަޑީގެ ފިލާވަޅަކީ ފިލި އަދި ފިލި ޖަހައިގެން ބަސް ކިޔުން. އަބަފިލި. އަބަފިލި ޖަހާނީ އަކުރުގެ މަތީގަ. ގަދަ. އަތަ. އިބިފިލި. އިބިފިލި ޖަހާނީ އަކުރުގެ ތިރީގަ. ތިރި. ސިޑި. އުބުފިލި. އުބުފިލި ޖަހާނީ އަކުރުގެ މަތީގަ. އުޑު. ބުރު. އެބެފިލި. އެބެފިލި ޖަހާނީ އަކުރުގެ މަތީގަ. ގެ. މެހި. ދެން ހިނގާދޯ ދެންމެ ބުނެދިން ހަތަރު ފިލީގެ ބަސް ކިޔާލަން. މިސް ބުރު އަނބުރާލުމުން ތީރު ހުއްޓޭ ބަސް ތިޔަކުދިންވާނެ ކިޔާލަން. ބައެއްފަހަރު ދެފަހަރަށްވެސް އެއްބަހަކަށް ހުއްޓިދާނެ. ކިޔާލަންވާނެ އިނގޭ ކުދިން. ތަލަ. ވަރަ. މެހި. ބެރު. ސިޑި. ތިރި. ވަރަ. އަކަ. އަކަ. ފެހި. ދެން ހިނގާދޯ މަތީގަ ދީފައިވާ ބަސްތައް ތަސްވީރު ހޯދާފަ ގުޅުވާލަން. ކުދިން ބަސް ކިޔާލާފަ ތަސްވީރަށް ގުޅުވާލާނީ އިނގޭ. އަކަ. މެހި. ރެހި. ވަރަ. އުޑު. ފަލަ. ސިޑި. ބަދަ. ބެރު. ތަލަ. ދެން މިސް ނަގާދޭން މިއުޅެނީ ދަމާގެން ކިޔާ ހަތަރު ފިއްޔެއް އިނގޭ. އާބާފިލި. އާބާފިލި ޖަހާނީ އަކުރުގެ މަތީގަ. ނާށި. ކާޅު. އިބިފިލި. އިބިފިލި ޖަހާނީ އަކުރުގެ ތިރީގަ. މީދާ. ތީރު. އުބުފިލި. އުބުފިލި ޖަހާނީ އަކުރުގެ މަތީގަ. އޫ. ދޫ. އޭބޭފިލި. އޭބޭފިލި ޖަހާނީ އަކުރުގެ މަތީގަ. ލޭ. ބޭބެ. ކޮބާ؟ އަނެއްކާވެސް މިއައީ ބުރު އަނބުރާލަން. އިނގޭ؟ މިސް ބުރު އަނބުރާލީމަ ތީރު ހުއްޓޭ ބަސް ތިކުދިން ވާނެ ކިޔާލަން. ނާށި. ތީރު. މޫދު. ހޫނު. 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 ކޮންބަހެއް މި ތަކުރާރުވީ؟ އޫބޫފިލި ފެށޭ ބަހެއް ދޯ ކުދިން؟ ކާފަ. މީދާ. ލޭނު. މީދާ. މީދާ. ނާށި. ލޭނު. ދެން ހިނގާދޯ މަތީގާ ދީފައިވާ ބަސްތައް ތިރީގާ ހުރި ތަސްވީރުތަކަށް ގުޅުވާލަން. ކާރު. ކާފަ. ތީރު. މީދާ. މޫދު. ހޫނު. ބޭބެ. ތޭރި. މާމަ. ބޫޓު. އޮބޮފިލި. އޮބޮފިލި ޖަހާނީ އަކުރުގެ މަތީގަ. މި އަކުރުގެ މަތީގަ ދެފިލި އޮތަސް، ތިކުދިން މި ބަސް ކިޔާއިރު ކިޔާނީ ދަމާގެނެއް ނޫން. އިނގޭ؟ މީ ނުދެމޭ ފިއްޔެއް. ހިނގާދޯ ބަސް ކިޔާލަން. ކޮތަޅު. ކޮތަރު. އޯބޯފިލި. އޯބޯފިލި ޖަހާނީ އަކުރުގެ މަތީގަ. ތިކުދިން އޯބޯފިލި ހުންނަ ބަސް ކިޔާއިރު ވާނެ އެ އަކުރަކަށް ދަމާލާ. އިނގޭ؟ ހިނގެ ކިޔާލަން ދޯ. ހޯނު. ލޯ. ސުކުން. ސުކުން ޖަހާނީ އަކުރުގެ މަތީގަ. ދިވެހިބަހުގެ ގަވާއިދުގަ ސުކުން ކުރެވޭ ފަސް އަކުރަކީ އަލިފް، ސީނު، ނޫނު، ތާ، ށަވިޔަނި. އަސް، މަސް. ދެން ހިނގާދޯ ބުރު އަނބުރާލާގެން ބަސް ކިޔާލަމާ. ތީރު ހުއްޓޭ ބަހެއް ވާނެ ކިޔާލަން. މޮހޮރު، އަސް، ބޯޅަ، ހޯރަ، ބޯޅަ، އަސް، ފޯނު، ލޮނު، ބޯޅަ. ދެން ހިނގާދޯ މަތީގާ ހުރި ބަސްތައް ތަސްވީރު ހޯދައިގެން ގުޅުވާލަން. ކޮތަޅު، މޮހޮރު، ލޮނު، ސޯޓު، ފޯނު، ހޯނު، ލޯ، އަސް، މަސް. އަތް. މިހާރު މިސް ބުނެދޭން މިއުޅެނީ ތިކުދިންގެ ގޭގެ މަސައްކަތް. ފިލާވަޅު ހެދުމުގެ ކުރިން ހަވާސާ އަދި ތާރީޚު ޖަހާލަން ހަނދާން ކޮށްދެން. ތިރީގައިވާ ބަސްތައް ކިޔުމަށްފަހު، ރަނގަޅު ފިލިޖެހިފައިވާ ބަސްތައް ވަކިކުރުން. ތިކުދިން މަސައްކަތް ކުރާނެ ގޮތަކީ، ބޮޅުތަކުގައި ހުރި ބަސްތައް ކިޔުމަށްފަހު، އެ ފިއްޔެއް ހިމެނޭ ގޮޅީގައި އެ ބަހެއް ލިޔެލާނެ. އިނގޭ؟ ގްރޭޑް 2ގެ މަސައްކަތް. ތިކުދިންގެ ފުރަތަމަ މަސައްކަތުގައި މި ބުނަނީ ތިރީގައިވާ ބަސްތަކުގައި ފިލި ޖަހާލާށޭ. އިނގޭ؟ އެހެންވީމަ ތިކުދިން ރަނގަޅަށް ވިސްނާލާފަ ފިލި ޖަހާލާގެން އެ ބަސް ފުރިހަމަ ކޮށްލަދޭންވީ. ކުދިންގެ ދެވަނަ މަސައްކަތް. ސުރުހީ ކިޔުމަށްފަހު އެ ބުނެފައިވާ ކޮންމެ ފިއްޔަކުން ތިން ބަސް ލިޔެލަދޭންވީ. އިނގޭ؟ މިސާލަކަށް އަބަފިލި. ތިކުދިން ހަދާދޭންވީ ގޮތަކީ އަބަފިލި ޖަހާގެން ތިން ބަސް ލިޔެލަދޭންވީ. މިސާލަކަށް މަސް ދޯ؟ އަބަފިލިން ފެށޭނު އެގޮތަށް. އިނގޭ ކުދިން؟ ހުރިހާ ކުދިން ވެސް ފަރުވާތެރިކަމާއެކު ފިލާވަޅު ނިންމާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. ބާއްޖަވެރި ރައްކާތެރި ދުވަސްތަކަކަށް އެދެން. ސަކްސެސް ކްރައިޓީރިއާ. މިއަދުގެ ފިލާވަޅުން ތިޔަ ކުދިން މޮޅުވާނީ އަކުރުގަ ފިލި ޖަހާ ގޮތް ދެނެގަތުމުން، ފިލީގެ އަޑުތައް ދެނެގަތުމުން، އަދި އަކުރާއިއެކު ފިލި ޖަހައިގެން ބަސް ކިޔުމުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS ޓެލެކްލާސް.